এই, কিতা বল? সিগারেটর আবার গন্ধ কিতা রে? হ্যাঁ? এই কিতা কইছে, কিতা কইছে? সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই, উনি ভারতে এসে অনেকগুলা নাটক করেছিলেন। আর এই নাটকগুলা করেছেন তিনি মূলত স্মৃতি হিসাবে রাখার জন্য ভারতকে এবং ভারতের মানুষকে, ভারতের মানুষের ভালোবাসাকে। তো তিনি তো বৃহস্পতিবারে তিনি বাংলাদেশে ফিরে গেছেন, কিন্তু ওনারা এখানে এসে যে নাটকগুলা করেছিলেন, সেই নাটকগুলা কিন্তু আমরা অনেক দর্শকেই দেখার অনেক আগ্রহ। তো আমি আপনাদের জন্য পুরাপুরি নাটকটা তো আমি কপি করতে পারবো না, নাটকের কিছুটা অংশ আমি আপনাদেরকে দেখাতে পারি। আর এই নাটকটি করেছেন হচ্ছে গিয়ে বাংলাদেশ থেকে যারা এসেছিলেন কটাই মিয়ার সাথে টিম মেম্বার, এবং কটাই মিয়া ভাই যার বাড়িতে এসেছিলেন সেলিম ভাই, উনিও আছেন নাটকে। আরও ইন্ডিয়ারও অনেক অভিনেতারা আছেন, আপনারা দেখলেই বুঝতে পারবেন। তো চলুন তাহলে আমরা কটাই মিয়া ভাইয়ের ভারতে এসে নাটক করা সেই নাটকটি দেখে আসি। তোমার তো হরাইয়া ছাড়ো না। আর তোমার আমি কতদিন কইছি, ইতা গোবর খাইতায় নাহি? ইটার মর্ম তুই কিতা বুঝবি, গো? এই, কিতা বল? সিগারেটর আবার গন্ধ কিতা রে? হ্যাঁ? এই, কিতা কইছে, কিতা কইছে? এ মামা, আপনে কোন সময় আইলা? মামা তো সকালে আইছইন। তোরে কতদিন কইছি, এই সিগারেট জাতীয় নেশা ইতা খাইতে না? এই নেশা তোর বাপরে খাইয়ে দিছে। সরি মামা। এই, সরি আবার কিতা? নেতা অই গেছস, এর লাগি কিতা সিগারেট খাওয়া লাগবো নি নেতা অকলে? মামা, আমি তারে কত করি বুঝাইছি, এরে তুমি ইতা খাইও না, খাইও না, শরীরর লাগি ক্ষতিকর। তাইন একটুকু বুঝইন না, উল্টা করি আর খাইন। এরে, তোমারে কইলাম, আর যদি দেখো খালি এ মুখো লইছে, খালি আমারে কইও, নাকে মুখে মারমু তাই। মামা, ও ইতা কিতা যে মাতো বা? কেনে? নেতা অইছো, ইজ্জত ধরি লিবে না? ইজ্জত যদি টিকাইয়া রাখতে চাও, তো ইতা খাওয়া ছাড়ো। আচ্ছা, ঠিক আছে মামা, কইলাম তো ইতা আর খাইতাম না। মামারে চা নাস্তা দিছলায় নি? নাস্তা বানাইয়া দিছি, মামা বারইয়া গেছইন। না বেটি, ও ভাই ঘুরানিত গেছলাম। পেটো ভুক লাগছে, তুমি চা তাড়াতাড়ি খাইবা তো। বাবা। খালি মার ভাই ইয়া খাইছইন, নাইলে আজকে 6টা খবর করে দিলাম। ইলা কতদিন? যতদিন মতই টেকনিক বাচ্চা আছইন, ততদিন করা লাগবো। তুমি কিতা আমারে বিয়া করতায় নানি? তোরা একটু সবর করো, খালি সেক্রেটারি পদবিটা পাইলাই, আর কোনো সমস্যা নাই। তো কিতা অইবো, বেতন মিলবো নি? তখন খালি মতই আয় আয় ডাকবো, বুঝছো নি?